เห็นแต่เขาบอกว่างานกาชาดคนหลายแฮง ข้อยก็คือย้านว่าคนมันหลายโพด ก็เลยบ่ค่อยสิอยากมามื้อเปิดแรกๆ เนาะ ก็เลยมาช่วงเกือบท้ายเลย มามื้อที่สองของมื้อสุดท้ายนั่นแหละ แต่บ่คิดว่าคนมันก็ยังหลายคือเก่า ขึ้น MRT ก็จนบ่มีบ่อนนั่งพู้นละ นั่ง MRT อิสรภาพมาลงอยู่ที่สีลมเด้อ ข้อยก็คือย้านหลงกันกับน้อง ก็บอกว่าจับแขนกันไว้เด้อ เดี๋ยวสิเสียกันนี่ เพราะว่าคนมันหลายอีหลี และตอนนี้ก็คือมาฮอดหน้างานเรียบร้อยแล้วเนาะ ก็คือตามที่เห็นเลย คนในก็อยากสิออกมา คนนอกก็อยากสิเข้าไป มันก็เข้ากันยากเติบนี่แหละ แต่ว่าเข้ามาข้างในแล้วก็คนเริ่มห่างๆ กันแล้ว เพราะว่าเขาเจ้าก็คือเริ่มสิกลับกันแล้ว แต่ว่าเพราะว่าเฮามาฮอดก็คือ 2 ทุ่มกว่านะ ที่จริงก็ว่าสิมามื้อสุดท้าย แต่ว่าน้องข้อยอยากมามื้อนี้เนาะ แล้วก็คือนัดกับหมู่ไว้แหน่ ก็คือนี่ล่ะ ว่าแต่ถ่ายคลิปอยู่ก็คือเหลียวไปเห็นหมู่แหม นี่แหละ เวลาเห็นหมู่ก็จะเป็นประมาณนี้แหละ เวลาอยู่ร่วมกันน่ะนะ ก็คือเฮากับหมู่บ่ได้พ้อกันเหิงเติบ เหิงประมาณ 4-5 เดือนได้ละมั้ง จากที่บ่ได้พ้อกันเหิง พอมาพ้อกันมื้อนี้ก็พากันมาถ่ายรูปเต็มโทรศัพท์ไปเลย ถามว่ามาเที่ยวนี่หมดเงินหลายบ่ ก็บ่หลาย เพราะว่าส่วนหลายแล้วมาถ่ายรูปซื่อๆ เนาะ จากนั้นก็พากันมาหาแนวกิน บอกว่าพ้อผู้บ่าวหล่อ แวะดูก่อนได้ครับ ทานอะไรหรือยังครับผม หิวเมื่อไหร่ก็แวะมาที่นี่ได้เลยครับ ทำร้อนเลยนะครับ ทำเสร็จเลย ทำด้วยใจเลยครับ อยากให้ลูกค้าได้ชิมครับผม เดี๋ยวมาเตรียมซื้อด้วยลำไย สวัสดีครับ นั่นแหละ ซุมเจ้าสิบ่ให้ข้อยซื้อจั่งใด ผู้บ่าวหล่อปานนี้เนาะ ก็เลยซื้อไปประมาณสามสี่ชิ้น ห้าชิ้นละมั้ง แล้วก็น้ำอีกสามขวด บอกเลยว่า เอ้ย เมาอยู่หั่นล่ะ เวลาเพิ่นพ้อคนหล่อ แล้วก็พากันมาหานั่งกิน นั่งกินก็บ่ได้โซอิหยังแนว บ่ได้พ้อกันเหิง ก็โซกันเรื่องชีวิตจิตใจ แล้วก็เว้าพื้นเขาจักหน่อย ตามสไตล์ของวัยรุ่นที่บ่ได้พ้อกันเหิงหั้นนะ นั่งโซเลกันเหิงเติบแล้วมันก็เริ่มหิวแล้วเด้ บัดทีนี้ก็เลยสิพากันไปหาซื้อแนวกินอีก ซื้อขนมเนาะ เพราะว่าร้านเขาเจ้าก็เริ่มปิดหมดแล้ว ก็ได้มาสามอันคนละชิ้นไปเลย แล้วก็พากันย่างกลับ ย่างกลับไปนำ แล้วก็กินไปนำ บอกเลยว่าแซ่บอีหลี พอขากลับนี่ก็คือย่างหาทางออกโดนเติบอยู่ เพราะว่าหลงทางแหมซุมเจ้า ตอนนี้ก็คือฮอดทางออกแล้วก็แยกย้ายกัน บ๊ายบาย เอาไว้พ้อกันใหม่เด้อมึง เดี๋ยวพ้อกันใหม่ บ๊ายบาย คิดฮอดคือเก่า แล้วข้อยกับน้องก็เลยสิพากันไปนั่ง MRT กลับอีกของเก่าเนาะ บอกเลยว่าตอนกลับนี่ก็คือคนเหลือล้นคือเก่าแล้วล่ะ คือบ่ต่างหยังกับตอนที่มา แล้วก็เอาปี้ไปจ่ายเงินอยู่ป้ายหน้า จบคลิปแล้ว บ๊ายบาย